އަލައްސަލާމް ޢަލައިކުމް. ވީކެންޑް ޝޯގެ އިންތިޒާރުގަ ތިބި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ހަމައެއާއެކީގަ މިއަދުގެ މި ހާއްސަ ޕްރޮގްރާމަށް ވެސް ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެން ވަރަށް އުފާވެރި ވަގުތެއްގަ، ވަރަށް އުފާވެރި ދުވަހެއްގަ ބެލުންތެރިންނަށް ހަމަ ލީނާ ވީކެންޑް ޝޯއާ އެކީގަ މި ބައްދަލުކޮށްލެވެން. އަޟްޙާ ޢީދުގެ ދެވަނަ ދުވަސް. އެއާއެކީގަ ހަމަ ދި ޓީވީ ބަލަމުންދާ، މި ޕްރޮގްރާމް ބަލަމުންދާ ހުރިހާ ފަރާތްތަކަށް އަޟްޙާ ޢީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ވެސް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ލީނާ އަރިސްކުރަން. ދެން އުއްމީދު ކުރަނީ ހަމަ އަޟްޙާ ޢީދު ވަރަށް ފޯރިއާއެކީގަ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހަމަ އާއްމުން އެކުގަ އެންމެން އެކުގަ ގުޅިގެން ވަރަށް ފޯރިއާއެކީގަ ކުރިއަށް ދާކަމަށް. ދެން އެންމެންނަށް ހަމަ އެ މައުލޫމާތުތައް ލިބެމުންދޭ ހަމަ ރާއްޖޭ ކަންކޮޅުތަކުގަ އަޟްޙާ ޢީދުގެ އުފާ ވަރަށް ފޯރީގަ ކުރިއަށް ދާކަމުގެ މައުލޫމާތުތައް. ދެން މި ޕްރޮގްރާމްގެ ތެރެއިން ލީންމެން ހަމަ އެފަދަ ވާހަކަތައް ވެސް ބެލުންތެރިންނާ ހިއްސާ ކުރަމުން ގެންދާނަން. އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން އަޟްޙާ ޢީދު ކުރިއަށްދާއިރު ދި ޓީވީގެ ބެލުންތެރިންނަށް ކާފް ހުރާގަ އަޟްޙާ ޢީދާ ގުޅިގެން މި ކުރިއަށްދާ ހާއްސަ ހަރަކާތްތައް ވަރަށް ފޯރިއާއެކީގަ ހަމަ ވަގުތުން ވަގުތަށް ގެނެސްދެމުން އިއްޔެން ފެށިގެން މިދަނީ. ދެން މި އަތޮޅަށް ބަލަންޏާމު ލީން ފާހަގަކޮށްލަން ބޭނުންވަނީ ހުރާގަ ވަރަށް ފޯރިއާއެކީގަ ސަގާފީ ކުޅިވަރުތަކާއެކީގަ، ޒަމާނީ ކުޅިވަރުތަކާއެކީގަ، ސަގާފީ އަދި ޒަމާނީ ކުޅިވަރުތަކާއެކީގަ ވަރަށް ފޯރިއާއެކީގަ އިއްޔެން ފެށިގެން ހަމަ ރެޔާ ހަމަޔަށްވެސް ހަމަ ވަރަށް ފޯރިގަދަ އައިޓަމްތަކެއް ދި ޓީވީ މެދުވެރިކޮށް ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދެމުން ދިޔައީ. އަދިވެސް ހަމަ ދި ޓީވީގެ ޓީމް ހުރާގަ އެ މަންޒަރުތައް ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ ހަރަކާތްތެރިވަމުންދާކަން ފާހަގަކޮށްލަން. މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ކޮންމެސް ވަރަކަށް އެ މައުލޫމާތުތައް ބެލުންތެރިންނާ އެކީގަ ހިއްސާ ކުރަމުންދާނަން. ދެން ލީން ވެސް މަސައްކަތް ކުރީ ހަމަ އުއްމީދު ވެސް ކުރީ ކޮންމެސް ސިފައެއްގަ މި ޕްރޮގްރާމް ދެން ހުރާން ވިޔަސް ދެން ސްޓޫޑިއޯއިން ބޭރުން ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދެވޭތޯ. އެހެންނަމަވެސް ލީންއަށް ދެން ސްޓޫޑިއޯއިން ބޭރަށް ދާން ކެރޭވަރަށްވުރެ ކުޑަކޮށް ވިއްސާރަވީމަ އަނެއްކާވެސް ލީންގެ މި ބައި ހަމަ ސްޓޫޑިއޯ ތެރެއިން ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދެމުން ދާނީ. އެހެން ނަމަވެސް ހުރާގެ މަންޒަރުތައް ވެސް ބެލުންތެރިންނާ ހިސާބަށް މި ޕްރޮގްރާމްގެ ތެރެއިން ކުރިން ވެސް މި ފާހަގަކުރި ގޮތަށް ގެނެސްދެމުން ދާނަން. ދެން އުއްމީދު ކުރަނީ ހަމަ ޝައުގުވެރި ބައިތަކާ އެކީގަ ބެލުންތެރިން ލީންއާ އެކީގަ މިއަދު ވެސް ޕްރޮގްރާމް ނިމެންދެން މަޑުކޮށްލަދޭނެ ކަމަށް. ޝައުގުވެރި މުހިއްމު މައުލޫމާތުތަކެއް ހަމަ ހުންނާނެ، ހާއްސަ މައުލޫމާތުތަކެއް ހުންނާނެ. މި ބައިތަކާ އެކީގަ ބައްދަލުކޮށްލާނީ ހަމަ ސްޕޮންސަރުންނަށް ކުޑަ ވަގުތުކޮޅެއް ހުސްކޮށްލުމަށްފަހު. ސްޕޮންސަރުންނަށް ވަގުތު ހިރަފުހާ ޖަރާސީމް ނައްތާލަދޭ، ވައިގާ ހުންނަ ނުރަނގަޅު ވަސް ފިލުވާލަދޭ، ދުޅަހެޔޮ ސިއްހަތަކަށް ސާފު ވައި ބޭނުންވޭ. ހިޓާޗީ އެއާ ޕިއުރިފަޔަރ. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބަލަމުންދާ ހުރިހާ ފަރާތްތަކަށް މިއަދުގެ މި ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދިން. ކުރިން މިދަނީ ހަމަ ވީކެންޑް ޝޯއާ އެކީގަ. ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މިއަދުގެ މި ޝޯ ކޮންމެސް ވަރެއްގެ ބަދަލުތަކާ އެކީގަ ހާއްސަ ގޮތަކަށް ގެނެސްދެވޭތޯ ލީންމެން މަސައްކަތް ކުރާނީ. ހަމަ އީދުގެ ފޯރި ކޮންމެސް ވަރަކަށް ޕްރޮގްރާމްގެ ތެރެއިން ގެނެސްދެވޭތޯ ލީންމެން މަސައްކަތް ކުރަމުންދާނީ. ހަމައެކަނި ސްޓޫޑިއޯއަކުން ނޫނޭ، ސްޓޫޑިއޯއިން ބޭރުން ހަމަ ހުރާގެ މަންޒަރުތަކާ އެކީގަ ވަގުތުން ހަމަ ޕްރޮގްރާމްގެ ތެރެއިން ގެނެސްދެމުން ގެންދާނަން. ދެން މި ޕްރޮގްރާމްގެ ތެރޭގަ މީގެ ކުރިން ވެސް ހަމަ އެކި ދާއިރާތަކުން ފާހަގަކުރެވޭ ތަފާތު މައުލޫމާތުތައް ލީންމެން އަންނަނީ ހަމަ ގެނެސްދެމުން. އޭގެ އިތުރުން ހަމަ އެކި ދާއިރާތަކުން ފާހަގަކުރެވޭ ތަފާތު ފަންނުވެރި މަސައްކަތްތެރިންގެ ވާހަކަތައް ޕްރޮގްރާމްގެ ތެރޭގަ ހާއްސަ މެހެމާނުންގެ ގޮނޑިން ގެނެސްދެމުން ގެންދާ. ދެން އެ ބައިތައް މިއަދު ވަރަށް ބޮޑަށް ވެސް ހަމަ ތަފާތުވެގެން ދާނެ. އުއްމީދު ކުރަނީ ހަމަ އިންތިޒާރު ކޮށްލާނެ ކަމަށް ބެލުންތެރިން. ދެން ޕްރޮގްރާމްގެ ބައިތައް ކޮންމެ ދުވަހަކުވެސް ތަފާތު ކޮށްލުމުގެ ގޮތުން ހިތްގައިމު ގޮތަކަށް ގެނެސްދިނުމުގެ ގޮތުން ފައްޓަނީ ރީތި ލަވަޔަކުން. މިހާތަނަށް އައިއިރު ނިމިގެން މިދިޔަ ޝޯތަކުގަ ލީންމެން ހަމަ ފައްޓާ ލަވަ ގެނެސްދެމުން ދިޔައީ ޔޫޓިއުބުން ފާހަގަކުރެވޭ ހަމަ އެންމެ ގިނަ ލައިކްސް އެ ހަފްތާއެއްގަ ލިބިގެންދާ ލަވަ. އެހެންނަމަވެސް މި ބައިވެސް ހަމަ މާ ބޮޑަށް ވެސް ބަދަލުކޮށްލާފަ، ތަފާތުކޮށްލާފަ މިއޮތީ. ދެން ލަވަ ކިޔުންތެރިންނަށް ބަލަންޏާމު ހަމަ ކެމެރާގެ ކުރިމަތިން އާއްމު ގޮތެއްގަ ނުފެނުން ކަމުގަ ވިޔަސް ހަމަ ވަރަށް ޒުވާން ފަންނުވެރި މޫނުތަކެއް ހަމަ ދިވެހިންގެ ތެރޭގަ އުޅޭކަން ފާހަގަކޮށްލަން. މާލެއިން އެކަންޏެއް ނޫން، ހަމަ ރާއްޖޭ ކަންކޮޅުތަކަށް ބަލަންޏާމު ރަށްރަށުގަ ހަމަ ފަންނުވެރި ފަރާތްތައް ޒުވާން މޫނުތައް ގިނަކަން ވެސް ހަމަ ފާހަގަކުރެވިގެންދޭ. އެގޮތުން ހަމަ މިއަދުގެ ފައްޓާ ލަވަ ލީންމެން މި ހާއްސަކޮށްލަނީ ހުރާޔަށް އުފަން ހަމަ ހުރާގެ ދެބެން ކަމުގަވާ ހަމަ ވަރަށް ހުނަރުވެރި ދެ ލަވަކިޔުންތެރިންގެ ހުށައަޅާދިނުމަކަށް. އަމިއްލަ މިއުޒިކް، އަމިއްލަ ލިރިކްސް. ދެން އުއްމީދު މިކުރަނީ ބެލުންތެރިންނަށް ހަމަ ވަރަށް ބޮޑަށް ކަމުދާނެ ކަމަށް. އެހެންމަ މިހާ ހިސާބުން ހަމަ މި ރީތި ލަވައިން މިއަދުގެ ޕްރޮގްރާމް ފައްޓާނީ. ހިރަފުހާ ޖަރާސީމް ނައްތާލަދޭ. ވައިގާ ހުންނަ ނުރަނގަޅު ވަސް ފިލުވާލަދޭ. ދުޅަހެޔޮ ސިއްހަތަކަށް ސާފު ވައި ބޭނުންވޭ. ހިޓާޗީ އެއާ ޕިއުރިފަޔަރ. ފައްޓާލަވަ ގެނެސްދެވިގެން މިދިޔައީ ދެން ހަމަ ކުރިންވެސް ފާހަގަކުރާ ގޮތަށް ހުރާގެ ހަމަ ދެ ލަވަ ކިޔުންތެރިން ލިއުޝާދް އަދި ނައުޝާދް ހަމަ ދެބެންގެ ވަރަށް ފުރިހަމަ ހުށަހަޅާދިނުމެއް މިއަދުގެ ޕްރޮގްރާމްގެ ފައްޓާލަވައި ގޮތުގަ ގެނެސްދެވިގެން މިދިޔައީ. ދެން ލީން ކުރިންވެސް ފާހަގަކުރިން ހަމަ މިއަދުގެ މި ޕްރޮގްރާމް ސްޓޫޑިއޯގެ ތެރެއިން ލީން ހަމަ ބައެއް ބައިތައް ގެނެސްދެމުން ދާއިރު ހަމަ ސްޓޫޑިއޯގެ ބޭރުން ވެސް ބެލުންތެރިންނާ ހިސާބަށް ޕްރޮގްރާމްގެ ބައެއް ސެގްމަންޓްތައް ގެނެސްދެމުން ދާނަމޭ. އޭގެ އިތުރުން ހަމަ ފާހަގަކުރިން ހަމަ ދިޓީވީން ހަމަ މި އަޟްޙާ ޢީދުގެ ކުޅިވަރުތައް ގެނެސްދެމުން މިދަނީ ހަމަ ކާފު ހުރާގަ މި ކުރިއަށްދާ ހާއްސަ ކުޅިވަރުތަކުގެ މައުލޫމާތުތައް. އެގޮތުން ހަމަ ދިޓީވީގެ ކްރޫ އަދިވެސް ކާފު ހުރާގަ ހަރަކާތްތެރިވަމުން ދާކަން ފާހަގަކޮށްލަން. ދެން މި ޕްރޮގްރާމްގެ ތެރޭގަ މިހާތަނަށް އައިއިރު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް އެކި ދާއިރާތަކުގަ ފާހަގަކުރެވޭ ފަންނުވެރި މަސައްކަތްތެރިންގެ މައުލޫމާތުތައް ވާނީ ގެނެސްދީފަ. އެހެންނަމަވެސް މިއަދު ކޮންމެސް ވަރަކަށް ތަފާތުކޮށްލާފަ ހަމަ މެހެމާނުންގަނޑު ހާއްސަ ކުރެވިފަ މިވަނީ ހަމަ ހުރާގަ މަސައްކަތްކުރާ ހާއްސަ ފަންނުވެރި ފަރާތްތަކަށް. އެގޮތުން މިވަގުތު ހަމަ އެ ފަރާތްތަކާ އެކީގަ، އެ ފަރާތާ އެކީގަ ޖަދުވާން ހަމަ ހުރާގަ ވަރަށް ތައްޔާރަށް އެބަހުރި. އެހެންމަ މިހާ ހިސާބުން ހަމަ ހާއްސަ މެހެމާނުންގެ ބައި ހުރާން ވަގުތުން ގެނެސްދިނުމަށްޓަކާ ޖަދުވާނާ ލީން ހަވާލުކޮށްލާނެ. ޝުކުރިއްޔާ. އަޅުމެންނަށް ހަމަ މި ވީކެންޑް ޝޯ އޭރު ހުރާގެ މޫސުން މި ތަންކޮޅެއް މި ވިއްސާރަކޮށް އަޅުމެންނަށް މި ދައްކަނީ. އެހެންނަމަވެސް ވިއްސާރަވުމުގެ ސަބަބުން ހުރިއަކަށް ކުޑަވެސް ފަނޑުކަމެއް ނުވަތަ ކުޑަވެސް މި ހީނަރުކަމެއް ނާދޭ. ހަމަ ގައިމުވެސް ހަރަކާތްތައް ހަމަ ގައިމުވެސް މި ކޮންމެސް ވަރެއްގެ މި ހުރަސްތަކެއް ކުރިމަތި ވެދާނެ މޫސުމާ ހެދި. އެހެންނަމަވެސް މޫސުމާ ހެދި މި ފޯރިއަކަށް ހަމަ ގައިމުވެސް ބަދަލެއް ނާދޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އަޅުގަނޑާއެކީ މިވަގުތު ހަމަ ހުރާގެ ވަރަށް ޚާއްޞަ ދެ ބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި. އެގޮތުން އެއްބޭފުޅަކާ އަޅުގަނޑު އެންމެ ގާތުން މި އިންނެވި އަޔާޒް، ދެން މި އިންނެވި ބޭފުޅަކީ ޝުކޫރު. ދެ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ފުރަތަމަ މި ސުވާލެއް ދަންނަވާލާ ހިތްވޭ މި އަޔާޒް އިނގޭތޯ. އަޔާޒަކީ މި ރިސޯޓު މަސައްކަތް ކުރައްވާ، ރިސޯޓުގަ މަސައްކަތް ކުރައްވާ ނުވަތަ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅަކަށް ވާތީ. ދެން އަޅުމެންނަށް މި ހުރާ ފާހަގަކުރެވިގެން މިދަނީ ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ވަރަށް ބޮޑަށް ބަރޯސާވާ ރަށެއްގެ ގޮތުގަ. ޚާއްޞަކޮށް ހުރާގެ ޒުވާނުންގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރާ ބޭފުޅުންތަކެއް ގޮތުގަ ނުވަތަ ޒުވާނުންތަކެއް ގޮތުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ. އަޔާޒަކީ ވެސް އެ ދާއިރާގަ މަސައްކަތް ކުރާ ބޭފުޅަކަށް ވާތީ އަޅުގަނޑު ހިތަށް އަރަނީ ކިހިނެއް ބާއޭ އެ ފަތުރުވެރިކަމުގެ ދާއިރާއަށް މި ވަދެވުނީ؟ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ސްކޫލް އުޅުނުއިރުވެސް އަޅުގަނޑު ވަރަށް ގިނަ ރައްޓެހިންތަކެއް ރިސޯޓްތަކުގަ އެކި ރާއްޖޭގެ އެކި ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާނެ. އެހެންވެ، އެ ކުދިންގެ ފަރާތުން އެނގިފަ އޮތީ އެއީ ވަރަށް ބޮޑަށް މިހާ ކުރިއަށް ދެވޭނެ މަގުތަކެއް އޮތް ދާއިރާއެއް ކަމަށް. އެހެންވެ، އެގޮތުން ދެން އެ ހިޔާރު ކުރީ އެ ދާއިރާ މަސައްކަތް ކުރީ. ޝުކޫރަކީ ހަމަ ގައިމުވެސް ހުރާގެ ހަމަ ވަރަށް ޚާއްޞަ ބޭފުޅަކަށް ވެގެން ދާނެ. ޚާއްޞަކޮށް އަޅުމެންނަށް ހުރާގެ ނަން މުޅި ރާއްޖޭގަ ހުރިހާ ކަންކޮޅަކަށް މަޝްހޫރުވެގެން ދިޔަ އެއްކަމަކީ ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބްގެ ނަމުގަ ކްލަބެއް އުފެދި، އެ ކްލަބަކީ ރާއްޖޭގަ ބޮޑެތި ހުރިހާ ކްލަބްތަކަށް ގޮންޖަހާލި ވަރުގަދަ ކްލަބެއް. ދުވަސްވަރަކީ މި ހުރާއަކީ ކޮބާކަން ހުރާ މުޅި ރާއްޖޭގެ އެންމެންނަށް މިހާ ބޮޑަށް ތައާރަފްވެގެން ދިޔަ އެއް ސަބަބު ހަމަ ގައިމުވެސް. އެހެންނަމަވެސް މިއަދު މިވަނީ އެ ދުވަސް ބަދަލުވެގެން ގޮސް، އެ ދުވަސް މާޒީއާ އެކުވެގެން ހިނގައްޖެ. އަޅުގަނޑު ހިތަށް އަރަނީ މި އެހާ ފޯރިއާ ޖޯޝާ އެކީގަ އެ މަސައްކަތް އޭރު ކުރިއަށް ދިޔައީ ކީއްވެބާ؟ މި ފުރަތަމަ އަހާލާ ހިތްވޭ އަޅުގަނޑު އެ ސުވާލު. އޭރުގަ އަޅުގަނޑަށް ހީވަނީ މިހާރާ އޭރާ އަޅާ ކިޔާލާއިރުވެސް ހާހަކާ ސުމަކާ ހުންނަ ތަފާތެއް ބާ އަދި ކޮންމެ ރަށެއްގަވެސް ކޮންމެ ޖަމާއަތެއްގެ ތެރޭގަވެސް، ޖަމާއަތްތަކުގެ ތެރޭގަވެސް. ވާގޮތަކީ އޭރުގަ އޮންނަނީ ސްޕޯޓްސް، ކުޅިވަރު، މި ދެން ރަށު ލޯބި، އެކަމަކު މިހާރު އޮންނަނީކީ އެހެނެއް ނޫން. މިހާރު އޮންނަނީ ވާދަވެރިކަން އުފެދިފަ މި ޕޮލިޓިކްސް ކަންތައްތަކުގަ، ދެން އެހެން. އެހެންވީމަ އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ކުރިޔާ މިހާރާ ތަފާތުވެ މިއުޅެނީ ގިނަ ކުދިންނަކީ ރިސޯޓްތަކުގަ މަސައްކަތްކުރަން ޖެހިފަ ތިބޭ ބަޔަކަށް ވާތީވެ. އެމީހުންނަށް ކުޅިވަރު ކުޅެގެން އެ ފެންވަރުގެ ކަމެއް ނުވަނީ ހަގީގަތުގަ. ރާއްޖެތެރޭގަ އަޅުގަނޑުމެންނަކީ ކުރީގަ މަޝްހޫރު ވިޔަސް މަޝްހޫރުވީ އެކުދިންގެ ހިތްވަރާ ރަށުގެ ރައްޔިތުންގެ ހިތްވަރުގެ ސަބަބުން. އެކަމަކު މިހާރު މިއޮތީކީ ހަގީގަތުގަ އެހެނެއް ނޫން. މިހާރު މިއޮތީ ކުޅިވަރު އެއީ ބަޔަކު މުސާރަ ދީގެން ކުޅުވާ އެއްޗެއްގެ ގޮތުގަ ވެފަ. އެހެންވީމަ އަޅުގަނޑުމެން ރަށަކީ އެ ފެންވަރުގެ ބަޖެޓެއް ލިބެން އޮތްތަނަކަށް ނުވާތީ އަޅުގަނޑު މިހެން މި ވެގެން. އަޅުގަނޑުމެން ހަމަ މި ތަފާތު ދެ ދާއިރާގެ ދެ ބޭފުޅުން މި ތިއްބެވި. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މި ކޮންމެސް އެއް ހިސާބަކުން އެބަ ގުޅޭ ކަންނޭނގެ. އިޤްތިޞާދީ މަސައްކަތްތަކުން ނުވަތަ މި ވިޔަފާރީގެ ތެރެއިން އެބަ ގުޅޭ ކަންނޭނގެ ފަތުރުވެރިކަމުގެ ދާއިރާ ކަމުގަ ވިޔަނަމަވެސް، ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރާ މި ޒުވާނުން އެންމެ ގިނައިން ކުރާ ޝަކުވާއަކީ އާއިލީ ގުޅުން ކުޑަކަމުގެ ވާހަކަ. ޚާއްޞަކޮށް މި އާއިލާ ދޫކޮށްލާފަ ގޮސް މި ރިސޯޓްތަކުގަ މަސައްކަތްކުރުމަކީ ވަރަށް ދަތި ކަމެއް ކަމުގެ ވާހަކަ ވަރަށް ގިނައިން އެބަ އަޑުއިވޭ. އެހެންނަމަވެސް ހުރާ ތަފާތު ކަންނޭނގެ ވަރަށް ކައިރީގަ ދެ ރިސޯޓެއް އޮތުމާއެކީގައި ރިސޯޓު މަސައްކަތްކުރާ މުވައްޒަފުންނަށް ހަމަ މި ޑިއުޓީ ގަޑި ނިންމާލުމަށްފަހު ނުވަތަ އެ ދުވަހަކަށް ކަނޑައެޅިފަ މަސައްކަތުގެ ވަގުތު ހަމަވުމަށްފަހު އަމިއްލަ ރަށަށް އައިސް އަނބިދަރިންގެ ކައިރީގަ މަސައްކަތް ކުރެވޭ. ކޮބައިތޯ ހުރާގެ ޒުވާނުންނަށް މި ކިހާވަރެއްގެ މުސްތަޤްބަލެއް އޮތް ކަމެއްތޯ، މި ކިހާވަރެއްގެ ފުރުސަތުތަކެއް ފަތުރުވެރިކަމުގެ ދާއިރާގަ އެބައޮތްތޯ؟ އާދެ، އަޅުގަނޑުމެންނަކީ ހުރާގެ ރައްޔިތުންނަކީ ވަރަށް، އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް ނަސީބު ރަނގަޅު ބައެކޭ. ތި ދެންނެވިހެން ކައިރީގަ ދެފަރާތުގަ ދެ ރިސޯޓް، ދެން އެއްކޮޅުގަ މިއޮތީ ފޯ ސީޒަން. ދެން ފޯ ސީޒަނަކީ ހަމަ ރާއްޖޭގަ މިވަގުތު އޮތް އެންމެ ރަނގަޅު އެއް ރިސޯޓް. ދެން ހުރާގެ، ހާއްސަކޮށް ހުރާގެ ޒުވާނުންނަށް މި ކުޑަހުރާ ފޯ ސީޒަން ވަރަށް ބައިވަރު ކަންތައްތަކެއް މަގުފަހިވެގެން އެބަދޭ. ވަރަށް ބޮޑަށް އެމީހުންގެ މުސްތަޤްބަލު އުޖާލާ ކުރަން، ތި ދެންނެވިހެން ހަމަ ޑިއުޓީގަ އުޅެލާފަ އައިސް އާއިލާއެކު ވަގުތު ހޭދަކޮށްލާ، ހަމަ ރަނގަޅު އާމްދަނީއެއް ހޯދާ، އަދި އެހެންވެސް އީދު ކަހަލަ ކަންތައްތައް ފާހަގަކޮށްލަން ވެސް ހުރާގަ ރައްޓެހިންނާއެކު އާއިލާއެކު މަޑުކޮށްލަން އެ ފުރުސަތު ލިބި. އެހެންވެ، އެ ކުދިންގެ މުސްތަޤްބަލު އުޖާލާ ކުރަން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ހުރާގެ ރައްޔިތުންނަށް ލިބިފައި ހަމަ ރަނުގެ ފުރުސަތެކޭ ފޯ ސީޒަން ކަހަލަ ރިސޯޓެއް އަދި އަނެއް ފަޅިއަށް ކުލަނބެޑް އޮތުން މި. އެގޮތުން އަޅުގަނޑުމެންނަށް ލިބިފައި ނަސީބުގެ ބޭނުން އަޅުގަނޑު ދަންނަވާނެ ހަމަ މިރަށުގެ ގިނަ ޒުވާނުން ހިފަމުން އެދަނީ. އެއީ ގާތްގަނޑަކަށް 100އަށް ވުރެ ގިނަ ޒުވާނުން މިހާރު ވެސް ކުޑަހުރާގެ މަސައްކަތް ކުރާކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވަނީ. އެހެންވީމަ އެއީ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ ހުރިހާ ޒުވާނުންނަށް ވެސް. އަޅުގަނޑު ހަމަ އާއިލާގެ ވާހަކަ މި ދައްކާލީ. އަޅުގަނޑު ހިތަށް އަރަނީ އާއިލާގެ ބޭފުޅުންނާ އޮންނަ ގުޅުން، ޚާއްޞަކޮށް ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރަން ޖެހުމުގެ ސަބަބުން މި އާއިލީ ގުޅުން ބުރޫ ބައެއް ބޭފުޅުންގެ ފަރާތުން މި ދާއިރާ މަސައްކަތް ކުރައްވާ މި އަޑުއިވިގެން ދަނީ. އެހެންނަމަވެސް މި ހުރާގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ނަސީބު ރަނގަޅުކަމުގެ ވާހަކަ އަޔާޒު ފާހަގަކުރެއްވި. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާ ހިސާބުން އަޔާޒުގެ މި އާއިލާގެ ބޭފުޅުން އަޔާޒާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތް ނުވަތަ މި ވަޒީފާ ދޭންޖެހޭ މި ވަގުތާ އާއިލާއަށް ދޭންޖެހޭ އަޅާލުމާ ލޯބި ދެވޭތޯ އާއިލާގެ ބޭފުޅުން ދެކެނީ ކިހިނެއްތޯ މިހާ ހިސާބުން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭން. އަޔާޒު ދެން ބުނެވޭނީ ވަރަށް ރަނގަޅު ކުއްޖެކޭ. މި ރަށު ތެރެއިން ވެސް ހަމަ ހޮވާލެވޭ ކަހަލަ ރަނގަޅު ކުއްޖެކޭ ބުނެވޭނީ. މަންމަޔާ ދިމާލަށް ވެސް ބައްޕަޔާ ދިމާލަށް ވެސް ރުޅިއަންނަ ކަންތައް ވެސް ވެފަ ހުންނާނެތާ. އެކަމަކު ދުވަހަކު ވެސް އެއްޗެއް ނުކިޔާ. ފިރިއެއްގެ ހައިސިއްޔަތުން ބުނެވޭނީ ވަރަށް ރަނގަޅު ފިރިއެކޭ ލިބިފަ ހުރީ. ހުރިހާ ގޮތަކަށް ބެލިކަމުގަ ވެސް ދަރިންނަށް އަޅާލާ. އޭ ލީން ބޭނުން މޮގު މޮގު ފުޅިއެއް. އޭ ލީން ބޭނުން މޮގު މޮގު ފުޅިއެއް. އާދެ، އަޅުމެން ހަމަ ދެންމެ ތިބޭފުޅުންނާ މި ގެނެސްދިނީ މި އަޔާޒުގެ އާއިލާގެ ބޭފުޅުން، ޚާއްޞަކޮށް އަނބިކަނބަލުންނާ މަންމަ އެހެންނޫންތޯ އަޔާ؟ މި އަޔާޒާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތް. އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޔާޒު ދެއްކި ވާހަކަ ހަމަ ހަގީގަތެއްކަން ހާމަވެގެން ދިޔައީ. ކިހިނެއްތޯ މި ހުރާގެ މިހާރު ހަމަ ތައުލީމް ހާސިލް ކުރަމުންދާ ކުދިން އަދި ސްކޫލް މަދަރުސާތަކުގަ މި ވަޒީފާގެ މާހައުލަށް ފައްކާވަމުންދާ ކުދިން މި ދާއިރާއަށް ކިހާވަރެއް ހުންނާނެ ބާ؟ އަޅުގަނޑު ހިތަށް އަރަނީ ކިހާވަރަކަށް އެ ކުދިންނަށް މުސްތަޤްބަލެއް އޮތް މި ވަޒީފާގަ ތިބެގެން ނުވަތަ މި ވަޒީފާއަށް ކުރިމަތިލައިގެން މި ދާއިރާއިން ބޭނުންވާ މަޤްޞަދާ ހަމަޔަށް، ބޭނުންވާ މަންޒިލާ ހަމަޔަށް ކުރިއެރުންތަކާ އެކީގަ ވާސިލް ވެވޭނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް އެބައޮތް ބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ހިތްވަރު ހުރި ކެރޭ ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ އެ ކުއްޖަކު ބޭނުންވާ ލަނޑުދަނޑި ހާސިލް ކުރުމަށް މަގު ހުޅުވިފަ އޮތް ރިސޯޓެކޭ، އަދި ފަތުރުވެރިކަމަކީ އަދި ހާއްސަކޮށް ފޯ ސީޒަނަކީ އެއީ އަޅުގަނޑުގެ ހަމަ އެކުވެރި އެހެން ކުދިން ވެސް ހުރާގެ ޒުވާން ކުދިން އެބަ ތިބި ހަމަ އެންމެ އާދައިގެ ވަޒީފާއިން ފެށިގެން ވަދެގެން އެ ތަނުން ހަމަ އެހެން ކުރިއަށް ދަމުން ގޮސް މިހާރު މެނޭޖްމަންޓް ދާއިރާ، މެނޭޖްމަންޓް ލެވެލް ހުރި ކުއްޖަކަށް ވެއްޖާ ހަމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ކުރިއަށް ދިއުމުގެ މަގު ވަރަށް ބޮޑަށް ފަހިވެފަ. ކިހިނެއްތޯ މި ވަޒީފާގެ އުޅެމުން މި ހުރާގެ ހަމަ ތަފާތު ކަމުގެ ވާހަކަ އައިސް ފާހަގަކުރުމުން ހިތަށް އަރަނީ އާއިލާ އެކީގަ ވަގުތު ހޭދަކުރުމާ، ވަޒީފާއަށް ދިއުމާ، މި އާއިލާގެ ކިހާ ވަރެއްގެ މި އެހީތެރިކަމެއް މިކަމުގަ އެބަ ލިބިގެން ދޭބާ އަޅުގަނޑު ހިތަށް އަރަނީ. އަދި މި ވަގުތުތައް ބަހާލައިފަ މިވަނީ ކިހިނެއްތޯ މި ކައިރީގަ އޮތްކަމުގަ ވެސް ރަށުން ބޭރަށް މި ދަނީ. މި ވަގުތުތައް ބަހާލައިފަ އޮންނަ ގޮތާ އަދި އާއިލާއަށް ކަމެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ އައުމާ ކިހާ ވަރަކަށް މި ބައިބަ ކުރިއަށް ދޭބާއޭ؟ ތިދެންނެވިހެން ދެން ކައިރީގަ އޮންނާތީވެ އެ ގޮތުން ވަރަށް ފަސޭހަ. އެކަމު އަޅުގަނޑު ހަމަ ހެނދުނު މި 7 ޖަހާއިރު މި ޑިއުޓީއަށް ދަނީ. ދެން ގޮސް އާންމުކޮށް ޑިއުޓީ ނިމޭނީ، ނިންމާލެވޭނީ 6 ޖަހާލަކަށް މަސައްކަތު ގަޑި ނިމޭނީ. ދެން ނިމުނީމަ ހަމަ އައިސް ކުދިންނާއެކު ވަގުތު ހޭދަކޮށް، ދެން ހަވީރު ގަޑިއަކީ ހަމަ ކުދިން ހާއްސަ ގަޑި. އެ ގަޑި ގުޅެން ކުދިންނާއެކު. ދެން ވަގުތުތައް އަނބިމީހާއެކު ވެސް ހޭދަ ކުރެވޭ. އެހެންވީމަ ހަމަ ފުދޭވަރަކަށް މަސައްކަތް ކުރަން، ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އަނބިންނަށް، ދަރިންނަށް އަދި އާއިލާއަށް ވަގުތު ދެވޭތޯ ކިތަންމެ ބިޒީކޮށް އުޅުނު ކަމަށް. ދެން އަޅުގަނޑު އާއިލާ ވެސް ވަރަށް، އަޅުގަނޑު ދަންނަވާނެ ވަރަށް އަންޑަސްޓޭންޑިން ރަނގަޅޭ. ބިޒީ ވެގެން ބިޒީއޭ ބުނީމަ ދެން ހަމަ ގަބޫލު ކޮށްލާނެ. ކުދިން ވެސް ގަބޫލު ކުރާނެ ކޮންމެސް ވަރަކަށް، އަދި ކުދިންގެ ފަރާތުން ބައްޕަ ނައިސްގެން ލަސްވެގެން ޝަކުވާއެއް ކަމަކު. ހަމަ ފުދޭވަރަކަށް އަޅުގަނޑަށް މިހެން ކުރިއަށް ދިއުމުގެ އެންމެ ބޮޑު އެހީތެރިކަމެއް އަޅުގަނޑަށް ލިބިފަވަނީ އަޅުގަނޑުގެ އާއިލާ ފަރާތުން. ދެ ފަރާތު އާއިލާ، އަޅުގަނޑު އަންހެނުންގެ އާއިލާ ވެސް އަދި އަޅުގަނޑުގެ އާއިލާ ވެސް އަޅުގަނޑަށް ވަރަށް އެހީތެރިކަން ލިބޭ. ޝުކުރު، ޝުކޫރާ އަޅުމެންނަށް މި ޝުކޫރު މިހާރު ފާހަގަކުރަމުން ދަނީ ކުރީގަ ހުއްރިޔާ ޒަމާނުގަ ވެސް ހަމަ ރަށުގެ ރައްޔިތުންނަށް ހިދުމަތް ވަރަށް ބޮޑަށް ރަށަށް ވަރަށް ގިނަ ހިދުމަތްތަކެއް މި އެރޮނގުން ހަމަ ލިބިގެން ދިޔަ މި ތިބޭފުޅާ ފަރާތުން. އެހެންނަމަވެސް މިހާރު ދެން ތަފާތު. މިހާރު ރަށުގަ މި ވިޔަފާރި އެބަ ކުރައްވާ. މި ވިޔަފާރީގެ ސަބަބުން ރަށާ އަދި ރަށުން ބޭރުން ރަށަށް މި ޒިޔާރަތްކުރާ މެހްމާނުންނާ އަދި ރަށަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް ވަރަށް، މި ދާއިރާ ކިހިނެއްތޯ މި ޚިޔާރު ކުރެއްވީ؟ ކުރީގަ ހަމަ އިޖްތިމާޢީ ގޮތުން ކުޅިވަރުގެ ދާއިރާގަ ވަރަށް ބޮޑަށް މި ޝާމިލުވެގެން އުޅުމަށްފަހު މި ވިޔަފާރީގެ ތެރެއަށް ވަންނަވާ ކިހިނެއް އެ ބަދަލެއް؟ އަނެއްހެން މީކީ ބަދަލެއް ނޫން އިނގޭތޯ. ކުރީގަވެސް އަޅުގަނޑު ކުލަބް ގޮވައިގެން އުޅުނުއިރުވެސް ހަމަ އަޅުގަނޑު ކުރާ. ދެން އަޅުގަނޑަށް ހީވަނީ މިރަށުގެ އެންމެ ފުރަތަމަ ޓުއަރިސްޓް ވިޔަފާރި ކުރަން ފެށި މީހުންގެ ތެރެއިން އަޅުގަނޑުވެސް ވާނެހެން. އޭރުވެސް އަޅުގަނޑު ވަރަށް ދެކޭ ހިތްވާ ދުވަހެއް މި ދުވަހަކީ. ރަށުގަ ޓޫރިސްޓުން ގެންގުޅެ ފަތުރުވެރިންނާއެކުގަ މަސައްކަތްކޮށްލަން ފުރުސަތެއް ހޯދުން. އެގޮތުން އަޅުގަނޑުމެންނަށް މި ޖާގަ މިވަގުތު މިއޮތީ ލިބިފަ. އެހެންވެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ރަށަކީވެސް އަނެއް ގޮތަށް މި ބީޗު ނޫން ކަމުގައި ވިޔަސް ފަތުރުވެރިންނަށް ވަރަށް އަޅާލާނެ، ވަރަށް ރަނގަޅު ޒުވާނުންތަކެއް ނުކުމެ އެބަ މަސައްކަތްކުރާ ރަށެއްހެން އަޅުގަނޑަށް ހީވޭ. އެގޮތުން އަޅުގަނޑުމެން ރަށުގަ މިހާރު ދުވަހުން ދުވަހަށް، އެއްދުވަހުން އަނެއް ދުވަހަށް ދަނީ ގެސްޓް ހައުސްތަކާ، ދެން އެގޮތަށް މި ޑައިވިން ސްކޫލްތަކާ ފަތުރުވެރިންނަށް ހިދުމަތް ދޭނެ ރޮނގުތައް އިތުރު ވަމުން ދަނީ. އެހެންވީމަ އޭގެ ހެއްކެއް ކަންނޭނގެ އަޅުގަނޑުމެން މި ކުރީގަ އުޅުނު ގޮތާ މިހާރު އުޅުނު ގޮތާ ވެސް ގުޅުން އޮތްކަމުގެ ހެއްކެއް ކަންނޭނގެ. ކިހިނެއްތޯ މިހާރު މި ހުރާގެ މި އޭރާ މިހާރާ ވަރަށް ބޮޑު ބަދަލެއް ނުވަތަ ވަރަށް ބޮޑު ތަފާތެއް އެބަ ފާހަގަކުރެވޭ ކަމަށް ހަމަ ހުރާގެ ރައްޔިތުން ވެސް ފާހަގަކުރެވޭ. މި އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ ކުރީގަވެސް މި ހުއްރިޔާގެ ޒަމާނުގަ ވަރަށް ބޮޑު އެކުވެރިކަމަކާ އެކީގަ މި ކުޅިވަރުގެ ދާއިރާ ޚާއްޞަކޮށް ފުޓުބޯޅައަށް ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ، ވަރަށް ބޮޑަށް ލޯބި ކުރާ ރަށެއް ގޮތުން. އެހެންވެގެން ކަންނޭނގެ އެހާ ބޮޑު ބަދަލެއް، އެހާ ބޮޑު ތަފާތެއް މި ރަށެއްގެ ކުލަބެއްގެ ގޮތުގަ ހުއްރިޔާ މި ރާއްޖޭގެ ގައުމީ ދަނޑުތަކުގަ ދެއްކި. އަދި ހުއްރިޔާއިން ނުކުތް ގިނަ އަދަދެއްގެ ކުޅުންތެރިން ގައުމީ ލެވެލްގަ ގައުމީ ޓީމުގެ ރާއްޖޭން ބޭރުގަވެސް މި ސަރަހައްދީ ފެންވަރެއްގެ ހަމަ ވާދަ ކުރި އަޅުގަނޑު ހިތުން ހަމަ އެ މަސައްކަތް އެހާވަރަށް ކުރެވުނީމަ ކަންނޭނގެ. މިހާރު ކޮބާތޯ އިޖުތިމާޢީ ގޮތުން ކުރެވޭ ކަންތައްތަކުގެ ތެރޭގަ ކުޅިވަރާ މި ރައްޔިތުންގެ މި ސަޕޯޓު އެބައޮތްތޯ އަދި އެ ކުޅިވަރުގެ ކަންކަން ކުރިއެރުމަށް، ޚާއްޞަކޮށް ފުޓްބޯޅަ ކުރިއެރުމުގަ މިހާރު ކޮންކަހަލަ ތަފާތެއްތޯ އައިސްފަ ވަނީ؟ އާދެ، އަޅުގަނޑުމެން ރަށަކީ ހަގީގަތުގަ ވެރިންގެ ގޮތުގަ އުޅުއްވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ރަށަކީ ވަރަށް ގެންގުޅެން ފަސޭހަ، ވަރަށް އެކުވެރި މާހައުލެއްގަ މަސައްކަތް ކުރަމުން އަންނަ ބަޔަކަށް ވާތީވެ. އަޅުގަނޑުވެސް އެ ދާއިރާގަ މަސައްކަތް ކުރެވިފަ ހުރި ވެރިންނާ އެކުގަ، އެމީހުންގެ އެއްބާރުލުމާ އެމީހުންގެ އޯގާތެރިކަމާ އެކުގަ އަޅުގަނޑުވެސް ޓީމް ގޮވައިގެން ނުކުމެފަ ހުރީ. އަޅުގަނޑުމެން ރަށުގެ ރައްޔިތުންނަށް، އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ވަރަށް ގުޅިގެން ކުރެވުނު މަސައްކަތެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެ ފެންވަރަށް ޓީމު ގެންދެވިފަ ހުރީ. ހަމަ ހަގީގަތުގަ ތެދުތެދަށް ބުނަންޏާމު، ރާއްޖެތެރޭގެ އެހެން ރަށްރަށް ބުނެ ބަދުބަހަކަށް ނުވާނެ. އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް ކޮންމެ ކަމަކާ ދިމާކޮށްލި ކަމުގަ ވިޔަސް އެކަމެއް ކޮށްލަން ރޫހު ވަރަށް މަސައްކަތް ކުރާ ރަށެއް މި ރަށް. އެގޮތުން އެވަގުތު އަޅުގަނޑުމެންނަށް މި ފެނުނީ ފުޓުބޯޅަ ޓީމު ކުރިއެރުވުން. އޭރުގެ އެމީހުންގެ ކަމަކީ ފުޓުބޯޅަ ކުޅެގެން ކުރިއެރުވުން. އެގޮތުން އޭރުގެ ޓީމުގަ ތިބި އިސް ހަރަކާތްތެރި ބޭފުޅުންނާ އަދި ރަށުގެ ވެރިންނާ އަދި ރަށުގެ ރައްޔިތުންގެ ތެރެއިން ހަރުދަނާ މި ބަސް ކިޔާ ހުރިހާ އެންމެންގެ ބަސް އަހައިގެން ޒުވާނުންތަކެއް ކުރި މަސައްކަތުގެ ނަތީޖާ އެއީ. އޭގެ ބަދަލު މިހާރު ފަހަކަށް ގޮސް އަޅުގަނޑުމެންނަށް މި ފެންނަން ފެށި ކައިރި ރިސޯޓްތަކުން ރަނގަޅު ޖޮބްތައް ލިބުމާ، ދެން ލާރި ލިބޭނެ މަގުތައް ފަހިވާން ފެށީމަ ޒުވާނުންނަށް ފުޓުބޯޅައާ ދުރަށް ދެވުނު. އެހެންވެ ނަގާ ހިފާއްޓާނެ ބަޔަކު މި ފުޓުބޯޅަ ޓީމުގަ ނެތީމަ ކުޑަކޮށް ތާއްޓެއް އެރީ. އެއީ ވީގޮތް. ކިހިނެއްތޯ އަޔާޒް ފާހަގަކުރަނީ؟ މި އެ ވިދާޅުވި އެ ޒަމާން އަޔާޒަކީ ހަމަ ގައިމުވެސް މި ރަށުގެ ޒުވާނުންގެ ތެރޭގަ ހަރަކާތްތެރިވާ ބޭފުޅަކަށް ވާތީ އަޅުގަނޑު ހިތަށް އަރަނީ އެ ކިހިނެއްތޯ ޒުވާނުންގެ އެ ކުރިއެރުމާ ތަރައްގީއަށް ރަށުގެ މި އިސް ރަށްވެހިންގެ ފަރާތުން ޚާއްޞަކޮށް ރަށުގެ ވެރިންނާ މި ރަށުގެ އިސް ރަށްވެހިންގެ ފަރާތުން ކިހާވަރެއްގެ ސަޕޯޓެއް އެބައޮތްތޯ ހުރާގެ ރައްޔިތުން ގުޅިގެން މި ކުރާ މަސައްކަތުގަ ޒުވާނުން ކުރިއެރުމަށްޓަކާ ނުވަތަ މި ރަށުގެ މުސްތަގުބަލާ އުމްރާނީ ތަރައްގީ ކުރިއެރުމަށްޓަކާ ކުރުމަށްޓަކާ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރެވޭތޯ؟ ޝުކުރު ފާހަގަކޮށްދޭން މިރަށުގަ ފުދޭވަރަކަށް މިރަށުގެ ރައްޔިތުންނަކީ އަބަދުވެސް ވަރަށް ގުޅިގެން މަސައްކަތް ކުރާ ބައެއް. ދެން ކުރީގެ އޮންނަ، ކުރީގެ އޮތް ގޮތަށް މިހާރު ބައެއް ބޭފުޅުން ނުފެނިދާނެ މިރަށުގެ ތި ދެންނެވިހެން ފުޓްބޯޅައިގަ ކުރިއަށް ދިޔުމާ އެކާ ގަނދާ މިހާރު ޝުކުރޭ ދެންނެވިހެން މިހާރު ކޮންމެ ކުއްޖަކަށް ވެސް އެބަ ބޭނުމޭ ވަޒީފާއެއް. ވަޒީފާ އަދާ ކޮށްގެން ނޫނިއްޔަކާ އެ ދިރިއުޅުމުގެ އެހެން ހަރަދުތައް ބެލެހެއްޓޭކަށް ނޯވޭ. އެހެންވީމަ، ކޮންމެ ކުއްޖަކު ވެސް މި އިސްކަން ދެނީ ވަޒީފާ، ފުޓްބޯޅަ ކުޅުމަށް ވުރެ ނުވަތަ އެހެން ސްޕޯޓްސްގެ ދާއިރާއަކުން ކުރިއަށް ދިޔުމަށް ވުރެ ވަޒީފާ އަދާ ކޮށްގެން ކުރިއަށް ދެވޭ. ދެން މިރަށުގެ އަބަދުވެސް މިރަށުގެ ޒުވާނުންނާ މިރަށުގެ އޭރެއްގަ ހުންނަ ވެރިޔަކާ ވެރިންނާ ގުޅިގެން ރަށުގެ ތަރައްގީއަށް އަދި ޒުވާނުންގެ ތަރައްގީއަށް ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ކެނޑި ނޭޅި ކުރަމުން އަބަދުވެސް ދާނެ. އަދި މިހާރު ހާއްސަކޮށް އަޅުގަނޑު ހަމަ މިހާރު ފާހަގަ ކުރިއަށް ވެސް ބޮޑަށް ކުރިއަށް ދާތަން، އޭގަ ޒުވާނުންގެ ބައިވެރިވުމާ އަދި އަޅުގަނޑުމެންގެ ކައުންސިލުގެ ބައިވެރިވުމާ ވަރަށް ދެބައިވެސް ގުޅިގެން ވަރަށް އެކުއެކީގަ މަސައްކަތް ކުރަމުން ދާތަން މިހާރު އަޅުގަނޑަށް ފެންނަނީ. ރަށުގެ ތަރައްގީއަށް ރަށުގެ ކުރިއެރުމަށް މަސައްކަތް ކުރުމުގެ ވާހަކަ ދައްކާ އަޅުމެންނަށް ދެން މި ފަހަކަށް އައިސް އިޤްތިޞާދީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަތޮޅު ތެރޭގެ އެކި އެކި ރަށްރަށުގަސް ކުރެވިގެން ދާތަން ޝުކުރު މި ފެނިގެންދަނީ. އެގޮތުން މި ފަތުރުވެރިކަމުގެ ދާއިރާއަކީ ހަމަ ގައިމުވެސް ރާއްޖޭގެ އެންމެ ފުޅާ ދާއިރާގެ ކުރިއަށް ދާ އެއް ދާއިރާ. ރާއްޖޭގެ މުޅި އިޤްތިޞާދުވެސް ބިނާވެފައިވާ ދާއިރާއަކީ އެ ދާއިރާ ހަމަ ގައިމުވެސް. މިފަދަ މުހިއްމު ދާއިރާގެ މި ތެރޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ހަރަކާތްތެރިވަމުންދާ، މަސައްކަތް ކުރަމުންދާއިރު، އަޅުމެންނަށް މި ފަތުރުވެރިކަމުގެ ދާއިރާގެ ތެރެއިން ތަފާތު އެކި އެކި މި ފަންތީގެ ފަތުރުވެރިކަން މިހާރު މިދަނީ ތައާރަފްވަމުން. އެގޮތުން މި ފަހަކަށް އައިސް ވަރަށް ގިނަ ރަށުގަ ތައާރަފްވެގެންދާ ކަމެއް މި ގެސްޓް ހައުސް ވިޔަފާރިއަކީ. ގެސްޓް ހައުސް ވިޔަފާރި ޚާއްޞަކޮށް މާލެ ކައިރި ސަރަހައްދުތައް، މާލެ ކައިރީގަ މި ގިނަ ރަށްރަށުގަ ވެސް ގެސްޓް ހައުސް ވިޔަފާރި ވަރަށް ފުޅާ ދާއިރާގަ ކުރަމުން އެބަދޭ. ހުރާއަކީ ފަހަކަށް އައިސް އެ ވިޔަފާރީގަ ދިމާއަށް މިސްރާބު ޖަހާފައިވާ ރަށަކަށް ވާތީ އަޅުގަނޑު ހިތަށް އަރަނީ ކިހާވަރަކަށް ހުރާގެ ފުރުސަތު އެބައޮތް ބާއޭ މި ވިޔަފާރި ކުރިއަށް ގެންދިއުމަށް. އަޅުމެންނަށް ދެން ކައުންސިލްގެ ރައީސްގެ ފަރާތުން ކޮންމެވެސް ވަރަކަށް މި ވިޔަފާރި ކުރިއެރުމަށް މި ރަށުގެ މި ވެރިންގެ ފަރާތުން ވެސް ވެރިން ވެސް ބޭނުންވާ ކަން ހާމަވެފަ ވަނީ. އެހެންނަމަވެސް މި ރަށުގަ ވިޔަފާރި ކުރައްވާ ބޭފުޅުންނާ ރަށުގެ ރައްޔިތުންނާ މިކަމަށް ހުރި ގޮންޖެހުންތައް ތަފާތުވެދާނެ ކަންނޭނގެ. ކޮބައިތޯ ކިހާވަރެއްގެ ފުރުސަތެއް މި ރަށުގަ އެބައޮތްތޯ، ކިހާ ކާމިޔާބުކަމާއެކީ ކުރެވިދާނެ މަސައްކަތެއްތޯ؟ ހަގީގަތުގަ އަޅުގަނޑަށް ދެންނެވޭނީ އަޅުގަނޑުމެންގެ ހުރާގަ އެހެން ރަށެއްގެ ގޮތެއް ނޭނގެ ހުރާގަ މިކަމަކީ ނަމްބަރ ވަން ހަމަ އިންކަމިން ބިޒްނަސްއެއް ގޮތުގަ ކުރެވޭނެ ވިޔަފާރިއެއް. އެގޮތުން އަޅުގަނޑަކީ ހަމަ ތި ވިޔަފާރީގެ އިންވޯލްވް ވާ މީހަކަށް ވާތީވެ. އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ މިފަދަ އެހެން ވިޔަފާރިއެއް މިރަށަކު މި ކުރިއަށް އޮތްތާނގަ 10 ވަރަކަށް އަހަރު ދުވަހު ތެރޭގަސް ނޫފެއްދޭނެ. އަޅުގަނޑަށް ހީވަނީ މިހާރު ހަމަ ކޮންމެ ގެޔަކުން ވެސް މީގަ ކޮންމެސް ވަރަކަށް އިންވޯލްވް ވާނެހެން، ކޮންމެ އަދި ސީދާ ކޮންމެ ގެއެއްގެ މީހުންނަކީ ގެސްޓް ހައުސް ހިންގާ ބަޔަކަށް ނުވި ކަމަށް. ކޮންމެ ގެޔަކުން ވެސް ކޮންމެސް ވަރަކަށް މީގެ ތެރޭގަ އެބަ ހަރަކާތްތެރިވޭ. އެހެންވީމަ، މީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް މުސްތަގްބަލު އުޖާލާކޮށްލަން ހަމަ ލިބިފައި ވަރަށް ރަނގަޅު، ވަރަށް ބަރާބަރު ފުރުސަތެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ، އަނެއްކާ ޒުވާނުން މީގެ ތެރެއަށް އެބަ ކޮންމެސް ވަރަކަށް އެނބުރެމުން ދޭ. އެގޮތުން އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލާ ހިތްވޭ. ފޯ ސީޒަނަކީ އަޅުގަނޑުމެންގެ ރަށަށް އެންމެ ގިނަ ފައިސާ ހަރަދުކޮށްދޭ ތަން ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެއީ އަޅުގަނޑުމެންގެ ރަށުގެ ގާތްގަނޑަކަށް ބުނަންޏާމު 70% ޖޮބް އެތަނުން އެބަ ޚިޔާރުކޮށްފަ އެބަހުރި އަޅުގަނޑު ޒުވާނުން. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ އެތާނގަ މަސައްކަތް ލިބޭ މުސާރައާ އެއްޗިއްސަށް ބަލާފައި އަޅުގަނޑުމެންގެ ޒުވާނުން ކުޅިވަރާ އެއްޗިހި ދޫކޮށްލާފަ އެތަނަށް އެނބުރުނީ ވެސް. ކުޅިވަރުގެ ތެރޭގަ ނޫޅެ، ރަނގަޅު ޖޮބެއް ލިބުނީމަ ޖޮބް، އެއީ ޖޮބެއްގެ ގޮތުގަ ފައިސާ ހަރަދުކޮށްލާން، އާއިލާ ގޮވައިގެން އުޅެވޭނެ ޖޮބެއް ލިބިފަ ހުރީތީވެ، އެތާނގަ މަސައްކަތް ދީފައިވާ ޒުވާނަކު އެތަން ދޫކޮށްލާފަ އައިސް އަމިއްލައަށް ގެސްޓް ހައުސްއެއް ހަދައިގެން އެ ސްޓާޓް ކުރަނީ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ މުސްތަގްބަލު މީގެ ތެރޭގަ އެބައޮތޭ ފެންނަން. އެގޮތުން އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލާ ޒުވާނެއް މިރަށުގެ ހަމަ އިސްވެ ހަރަކާތްތެރިވާ މިހާރު ގެސްޓް ހައުސް ހިންގާ ރަށުގެ އެކެއް ކަމަށްވާ ނާފިޒަކީ ހަމަ ފޯ ސީޒަނުގެ ހަމަ ނަމްބަ ވަން ލެވަލްގަ މަސައްކަތް ކުރަމުން އައިސް ހުރި ޒުވާނެއް. އެކަމަކު އޭނަގެ ޖޮބް އޭނަ ހަމަ އަމިއްލައަށް ދޫކޮށްލާފަ މިކަމުގެ ތެރެއަށް ވަދެފަ ހަމަ އަމިއްލަ ގެ ގެސްޓް ހައުސް ހަދާ ފަށާގަތީ. އޭގެ މާނައަކީ މި ހަގީގަތުގަ ވަރަށް ކުލަގަދަ، އަލިގަދަ ތަންކޮޅެއް އަޅުގަނޑު މި ފާހަގަކުރީ، މިކަންތައް ކުރިއަށް އަޅުގަނޑު ގެންދެވިދާނެ ކަމުގެ. ރަނގަޅު ޖޮބެއްގަ ހުންނަ މީހަކު ޖޮބް ދޫކޮށްލާ އައިސް އޮންނާނެ މިކަމުން ފައިދާތަކެއް ނުވާ ކަމަށް މިކަން. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ހަމަ އަނެއްކާވެސް ހަމަ ފަތުރުވެރިކަމުގެ ދާއިރާ ޚާއްޞަކޮށް ގެސްޓް ހައުސް ވިޔަފާރި ރަށުގަ ކުރިއަށް ގެންދާއިރު، މި ތި ވިދާޅުވި ވަރަށް ބޮޑު މުސްތަގްބަލެއް، ވަރަށް އުޖާލާ މުސްތަގްބަލެއް އޮތް ކަމެއް ކަމުގަ މި ރަށުގެ ޒުވާނުންގެ މި ވިސްނުމާ ފިކުރަށް ބަލާކަމަށް ވާނަމަ އެކަމަށް ރަނގަޅަށް އެބަ ހާމަވެގެންދޭ. ރަށުގެ ވެރިން އެކަން އެބަ ފާހަގަކުރައްވާ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ރަށުގެ، ރަށަކީ ހަމަ ބިމުގެ ދަތިކަން ވަރަށް ބޮޑަށް ކުރިމަތިވެފައިވާ ރަށެއް. ބިމުގެ ދަތިކަން މިހާ ބޮޑަށް އޮތް އިރުގަވެސް ހަމަ މި ވިޔަފާރީގެ ތެރެއަށް މިހާ ބޮޑަށް ވަނުމުގެ ވިސްނުން ޒުވާނުންގެ އަދި ވިޔަފާރިވެރިންގެ މި ހުރި ރަށުގެ ތަރައްގީއާ ރަށުގެ ކުރިއެރުމަށް ކިހާވަރެއްގެ، ރަށުގެ ދިރިއުޅުމުގެ ފެންވަރަށް ކިހާވަރެއްގެ ކުރިއެރުމެއް މީގެ ސަބަބުން އެބަ ލިބިގެން ދޭބާއޭ؟ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ރަށުގެ ބިމުގެ ދަތިކަން ވެސް އެބައޮތް. އަދި ފެނުގެ ދަތިކަން ވެސް އެބަހުރި. އެހެންނަމަވެސް، ކޮންމެ ބަޔަކު ވެސް އެބައެއްގެ ކުރިއެރުމަށާ އެބައެއްގެ މުސްތަގްބަލަށް ވިސްނާފަ ކޮންމެ ބިންގަލެއް ވެސް އަޅަމުން އެ ގެންދަނީ. އެގޮތުން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ އަދި މިއަށްވުރެން ވެސް ގިނަ ގެސްޓް ހައުސްތައް އުފެދޭނެ. އެއީ އުފައްދަމުން އެ ގެންދަނީ. އަޅުގަނޑުގެ އެންމެ ދެކޭ ހިތްވާ ދުވަހަކީ އަޅުގަނޑުމެންގެ ރަށުގެ ގިނަ ބަޔަކު މި ގެސްޓް ހައުސްގެ ނަމުގަ ތަންތަން ހަދާފަ ކުއްޔަށް ނުދީ އަޅުގަނޑުމެންގެ ރަށުގެ ހުރިހާ ޒުވާނުންގެ ތެރެއިން ބަޔަކު ވިޔަސް ގެސްޓް ހައުސް ހިންގާ ދުވަސް، އެ ދުވަހެއް ފެނިއްޖެއްޔާ އަޅުގަނޑަށް ހީވަނީ މިއަދަށްވުރެން އަދި ރަށަށް ތަރައްގީކަމާ އުޖާލާކަން ފެންނާނެ މި ވިޔަފާރި. އަޅުގަނޑުމެންނަށް މި އަތޮޅު ތެރޭގަ ރަށްރަށުން ހަމަ ގައިމުވެސް މި އަތޮޅު ތެރޭގަ ރަށްރަށަކީ ދިރިއުޅުމަށް ވަރަށް ފަސޭހަ، ވަރަށް ހިތްގައިމު، ވަރަށް އަމާން މާހައުލެއް އޮންނަ ރަށްތަކެއް، ގިނަ ރަށްތަކަކީ ހަމަ ގައިމުވެސް. މި ރަށްތަކުން މި މާލެ ނުވަތަ އާބާދީ ބޮޑެތި ސަރަހައްދުތަކަށް ނުވަތަ ރަށާ އަނބިދަރިންނާ ދުރު ހިސާބުތަކަށް ހިޖުރަކޮށް ނުވަތަ ވަޒީފާ ހޯދުމަށްޓަކާ މި ދަނީ ހަމަ ގައިމުވެސް ރަށުގަ ކަންތައްތަކެއް ފުރިހަމަ ނުވާތީ، އަސާސީ ބައެއް ކަހަލަ ހިދުމަތްތަކެއް ނުލިބޭތީ. ކިހިނެއްތަ ހުރާގަ ތިބެގެން ހުރާގެ ރައްޔިތުން ވަޒީފާ އަދާކޮށް، އާމްދަނީ ހޯދާ މި ހުރިހާ ކަމެއް ކުރިއަށް ގެންދާއިރު، ހުރާގެ ދިރިއުޅުމުގެ ފެންވަރު ނުވަތަ ހުރާއިން އަސާސީ ޚިދުމަތްތައް ކިހާ ވަރަކަށްތޯ ލިބެމުން ދަނީ؟ އަދި މި ޚިދުމަތްތައް އިތުރަށް ފުރިހަމަ ކުރަން ތިބޭފުޅުން ބޭނުންވާ ކަންތައްތަކެއް އެބަހުރިތޯ؟ އާދެ، މާލެ ކައިރިވީމަ ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ފަސޭހައެއް. ހަމަ ކޮންމެ ކަމެއްގަ ވެސް އަސާސީ ހިދުމަތްތަކުގަ އަނެއް ގޮތަކުން ބަލަންޏާ ބޮޑު ކީކޭ ދަންނަވާނެ، ބޮޑު ހޮސްޕިޓަލް އޮތުމުގެ ބޭނުމެއް މިހާ މާލެ ކައިރި ރަށެއްގަ އެއީކީ ބޭނުން ކަމެއް ނޫން. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެހާ ކައިރިން މާލެއަށް ދެވެން އޮންނަ އިރުގަ، ދުރު ރާއްޖޭގެ އެހެން ރަށްރަށަށް ވާހެން އެގޮތަކަށް ދުރު ދަތުރެއް ކޮށްފަ އެހެން ދާކަށް ނުޖެހޭ އަޅުގަނޑު. ދެން އަސާސީ އެހެން ހިދުމަތްތަކަށް ބަލާއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، އަސާސީ ގިނަ ހިދުމަތްތަކެއް މިހާރުވެސް ކުރިއަށް ގެންދަމުން ގެންދަނީ. ކައުންސިލް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ދަނީ. އަދި މިހާރުވެސް ވަނީ ހަމަ ފެންވަރު ރަނގަޅު ނަރުދަމާއެއް ގާއިމްކޮށް، ދެން ފެނުގެ މަސައްކަތް ވެސް ހަމަ އެޅުމުގެ މަސައްކަތް ކުރިއަށް ރޭވިފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ފުދޭވަރަކަށް މި ރަށުގަ ހުރާގަ މިހާރު އަސާސީ ހިދުމަތްތައް އަޅުގަނޑުމެންނަށް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ލިބޭ. ދެން މާލެ ކައިރިވުން އެއީ އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް އަދި އެހެން ނަސީބެއް، އެވަރު އިތުރު ނަސީބެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމާ އިރާދަކުރެއްވިޔާ އެހާ ބޮޑަކަށް ވިސްނާކަށް ނުޖެހޭ. އެބައޮތްތޯ އަޅުމެންގެ ހަމަ މި ބައި ނިންމާލުމުގެ ގޮތުން ގާތްގަނޑަކަށް މިއޮތީ ހަމަ ނިންމާލުމުގެ އެބައޮތްތޯ އެއްވެސް އެއްޗެއް ފާހަގަކުރުން؟ ދެން އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ރައީސް އަދި ނާއިބު ރައީސް ވެސް ކުރީރޭ ފާހަގަކޮށްލި އަޅުގަނޑު ދިޓީވީއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ އީދު ކުޅިވަރުތައް މިހާ ވިއްސާރައިގަ މިހާ އުނދަގޫ ދަތި ގޮތަކަށް ވެސް ތިބޭފުޅުން ލައިވް ކޮށްދެމުން އަދި ފަހުން އެ މަންޒަރުތައް ގެނެސްދެމުން ވެސް ދާކަމަށްޓަކާ. ދެން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އެބައޮތްތޯ އެއްވެސް އަޅުގަނޑު ވެސް އަޔާޒްގެ އެގޮތަށް ދަންނަވާން ޖެހެނީ އަޅުގަނޑުމެން ކަހަލަ ކުޑަކުޑަ ރަށެއް އެހެން ބަޔަކު މި ދިމާލަށް ޓާގެޓް ނުކޮށް ހުއްޓާ، ދިޓީވީ މި ދިމާލަށް ޓާގެޓްކޮށް އަޅުގަނޑުމެންގެ ރަށުގެ އެކި އެކި ކުޅިވަރުތަކާ، ޒުވާނުންގެ ޚިޔާލުތަކާ، ވިސްނުންތައް އާއްމުންނަށް ދުރުން އަޑުއަހަން ތިބޭ ނޫނީ ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް މި ގާތްކަން ފޯރުކޮށްދެއްވީތީ ދިޓީވީގެ އެންމެހާ ހަރަކާތްތެރި ބޭފުޅުންނަށާ އަދި މެނޭޖްމަންޓަށް އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑުމެންގެ ވެރިންގެ ނަމުގަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ޝުކުރު ދެބޭފުޅުންނަށް އަޅުގަނޑު ދެބޭފުޅުން. ޝުކުރިއްޔާ. އާދެ، އަޅުމެންގެ މި ވީކެންޑް ޝޯ ކުރިއަށް ދާއިރު ހަމަ އަޅުމެން ހަމަ މި ބައި، މި މެހްމާނުންގެ ބައި ކުރިއަށް ދިޔައިރު ތިބޭފުޅުން ހަމަ މި އަޅުގަނޑުގެ ފަހަތުން ތަފާތު އަޑުއަޑު އިވިގެން ދާނެ. އޭގެ ތެރެއިން ހަމަ ބައެއް އެނައުންސްމަންޓްތައް އަޅުމެންނަށް ރަށުތެރެއިން އިވިގެން އެބަދޭ. މި މޫސުން ތަން ނުދިނުމުގެ ސަބަބުން ބައެއް ކަހަލަ ކުޅިވަރުތަކުގެ ތާވަލްތަކަށް ބަދަލު އަޅުން ކުރިން ވެސް ދެންނެވި ފަދައިން އެއްވެސް ދުވަހަކީ ނުހިނގާ ދުވަހެއްގެ ގޮތުގަ ނޫން މިދަނީ. މިއަދު މިސާލަކަށް ކުޑަކުދިންގެ ހަވީރު މިއަދު 4 ޖަހާއިރު މި ބާއްވާ ގޮތަށް ކުޑަކުދިންގެ ޕާކް ހުޅުވުމާ މި ހަރަކާތްތައް ބާއްވާ ގޮތަށް މިއަދު އޮތީ. އެހެންނަމަވެސް މިހާރު މިވަނީ ހަރަކާތް މާދަމާ ހަވީރަށް ބަދަލުވެފަ. ދެން މިއަދު މި ބައެއް ކަހަލަ ކުޅިވަރުތަކެއް ވެސް ހަމަ މިއަދު އެބަ ކުރިއަށްދޭ. އަންހެން ބޭފުޅުންގެ ބައެއް ކަހަލަ ކުޅިވަރުތައް އެބަ ކުރިއަށްދޭ. އެހެންކަމުން އަޅުމެން ހަމަ މި ކުޅިވަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް މި ތާވަލްތަކަށް އަންނަ ބަދަލުތަކާ އެކީގަ ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަޅުމެންނަށް ހަމަ ވީވަރަކަށް މި ހުރިހާ އަޅުމެންނަށް ނުގެނެސްދެވޭ މި ބައެއް ކަހަލަ ހަރަކާތްތަކުގެ ރެކޯޑު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ މިހާރުވެސް. އެހެންކަމުން އަޅުމެން ހަމަ މި ބައި ބެއްލެވި ކަމަށްޓަކާ ތި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވާލަމުން މި ބައި މިހެން ނިންމާލަން. އެހެންނަމަވެސް ވީކެންޑް ޝޯގެ ކުރިއަށް ހުރި ބައިތަކާ އެކީގަ ލީން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނެ ވާހަކަ ދަންނަވަން. Division 243 correction, runway 18. Thank you for the presentation. މިފަދަ ފުރިހަމަ ގުޅުންތަކުން ތަރައްޤީ ވަމުންދާ ދިވެހި ރާއްޖެ ބިނާކުރުމަށް އަޅުގަނޑުމެންނަށް ކުރައްވާ އިތުބާރަށްޓަކާ ޝުކުރިއްޔާ. Touch. Deragol. We all love the versatility of pasta. You can add almost anything to it. But at the end of the day, a great pasta meal comes down to the quality of the pasta. Next time you're cooking Sanremo pasta, try it before you add the sauce. And discover what quality pasta really tastes like. When you're cooking for the people you love, choose Sanremo. 'Cause we all want the best for our family. Touch. Deragol. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ. ސިއްހަތު ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބާގާ، އެންމެނަށްވެސް ކަމުދާ މީރު ކިރު. Touch ދިރާގު. Division 243, correction, runway 18. Thank you for the presentation. މިފަދަ ފުރިހަމަ ގުޅުންތަކުން ތަރައްޤީ ވަމުންދާ ދިވެހި ރާއްޖެ ބިނާކުރުމަށް އަޅުގަނޑުމެންނަށް ކުރައްވާ އިތުބާރަށްޓަކާ ޝުކުރިއްޔާ. Touch ދިރާގު. ހިރަފުހާ ޖަރާސީމް ނައްތާލަދޭ، ވައިގާ ހުންނަ ނުރަނގަޅު ވަސް ފިލުވާލަދޭ، ދުޅަހެޔޮ ސިއްހަތަކަށް ސާފު ވައި ބޭނުންވޭ. ހިޓާޗީ އެއާ ޕިއުރިފަޔަރ. އަދި ސިފަރު ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެން ހަމަ ކުރިއަށް މިދަނީ ވީކެންޑް ޝޯގެ ބައިތަކާ އެކީގަ. ޕްރޮގްރާމްގެ ތެރެއިން ދެން ޕްރޮގްރާމްގެ ހާއްސަ މެހެމާނުންގެ ބައި ބޮޑަށް ހާއްސަ ކޮށްލެވިގެން މިދިޔައީ ހަމަ ހުރާގެ ދެ ބޭފުޅުންނަށް ދެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ތަފާތު ދެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ދެ ބޭފުޅުންގެ މައުލޫމާތު ހަމަ ވަރަށް ޝައުގުވެރި ގޮތަކަށް ހަމަ ޖަދުވާނީ ގެނެސްދެއްވި. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަރަށް ހީވާގިކަމާ އެކީގަ ހަމަ ދި ޓީވީގެ ކްރޫ ހުރާގެ އީދު ކުޅިވަރުގެ މަންޒަރުތައް ބެލުންތެރިންނާ ހިސާބަށް ވަގުތުން ވަގުތަށް ގެނެސްދިނުމަށްޓަކާ ހަރަކާތްތެރިވަމުން އެދަނީ. ދެން ޖަދުވާނީސް ފާހަގަކުރައްވާފަ ދެން ވަރަށް ވިއްސާރަ ދުވަހެއްގެ ގޮތުގަ ހަމަ ހުރަޔަށް ވެސް އެހެން އެގޮތުން ހަމަ މިއަދު ކޮންމެސް ވަރަކަށް ހުރާ މި ގެނެސްދެވޭ އީދު ކުޅިވަރުގެ ހަރަކާތްތައް ކޮންމެސް ވަރަކަށް މަޑު ޖެހިލާ ބަދަލުތަކެއް އައިސް މި ވަނީ ޝެޑިއުލަށް. އެހެން ނަމަވެސް ހަމަ މިރޭ ނުވަތަ މާދަމާ އީދު ކުޅިވަރުތައް ކުރިއަށް ދާކަމުގަ ވަނީ ނަމަ އެ ޝެޑިއުލްގެ ބަދަލުތަކާ އެކީގަ ދި ޓީވީގެ ބެލުންތެރިންނާ ހިސާބަށް ހަމަ ހުރާގެ މަންޒަރުތައް އެ ފޯރިއާ އެކީގަ ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދެމުން ގެންދާނެ. ދެން އާބާދީ ކިތަންމެ ކުޑަކަމުގަ ވިޔަސް، ރަށް ކިތަންމެ ކުޑަކަމުގަ ވިޔަސް ލިން ހީވަނީ ހަމަ ހުރާގަ މި ކުރިއަށްދާ އީދުގެ ހަރަކާތްތަކުގެ ފޯރިއަކަށް ބަދަލެއް ނާދޭ ކަންނޭނގެ. މި އަތޮޅަށް ބަލާކަމުގަ ވަނީ ނަމަވެސް ހަމަ ފާހަގަ ކުރެވޭ ރަށެއްގެ ގޮތުގަ ހަމަ ލިމްނު ފާހަގަ ކުރާނީ މި ލިބިގެންދާ މައުލޫމާތުތަކާ މި ފެންނަމުންދާ ކުޅިވަރުތަކަށް ބަލާއިރު. އެގޮތުން ހަމަ ރޭގަ ވަރަށް ހާއްސަ ޝޯއެއް ހުރާން ބެލުންތެރިންނާ ހިސާބަށް ފެނިގެން ގޮއްސަވާނީ. އޭގެ އިތުރުން އީދު ވެދުމާ ދިއުމާ، މީގެ އިތުރުން ހަމަ އިއްޔެ އަންހެނުންގެ ވަރަށް ފޯރިގަދަ ކޯޑި ހަރަކާތްތަކެއް ވެސް ބެލުންތެރިންނާ ހިސާބަށް ހަމަ ފެނިގެން ގޮއްސަވާނީ. ދެން ކުރިއަށް ވެސް ފޯރިގަދަ ހަރަކާތްތަކެއް ލިންމެން އުއްމީދު ކުރަނީ ހަމަ ހުރާގެ ޒުވާނުން، ހުރާގެ ހަމަ ދުވަސްވީ ހުރިހާ ފަރާތްތަކާ އެކީގަ އީދުގެ ކުޅިވަރުތައް ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދެވިގެން ދާނެ ކަމަށް. ދެން ރަށްރަށުގެ ވާހަކަ ދައްކަންޏާ ލިންނަ ހީވަނީ ކޮންމެ ރަށަކަށް ވެސް ވަކި ހާއްސަ ކަންތައްތަކެއް ހުންނާނެ. އެ ރަށަކުން ފާހަގަކުރެވޭ ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކަށް ދެން މަގްބޫލު ސަރަހައްދުތަކެއް މަންޒިލްތަކެއް ވެސް ހުންނާނެ ކަންނޭނގެ. ބައެއް ރަށްރަށުގަ އާސާރީ ބިނާތަކާ އާސާރީ ގޮތުން ފާހަގަކުރެވޭ ބައެއް ތަންތަން ހުރެދާނެ ނޫނިއްޔާމު އަނެއް ބައެއް ރަށްރަށުގަ މި ހިމާޔަތް ކުރެވިފަ ހުންނަ ތަންތަނާ މިހެން ގޮސް އެ ރަށަކަށް އެ ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކުގެ މެދުގަ މަގްބޫލު ކޮންމެސް ސަރަހައްދެއް ނޫނީ ކޮންމެސް ތަނެއް ހަމަ ހުރުމަކީ އެކަށީގެންވާ ކަމެއް ރާއްޖޭގެ ކޮންމެ ރަށަކަށް ބަލާލި ކަމުގަ ވިޔަސް. އެގޮތުން ހުރަޔަށް ބަލަންޏާމު ދެން ހުރާގެ ކުޅިއަކީ އެރަށަށް ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކުގެ މެދުގަ ހަމަ ވަރަށް މަގްބޫލު ތަނެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. ދެން ސަބަބުތަކެއް ނެތިއެއްވެސް ނޫން ކަންނޭނގެ. ދެން ޒަމާނުން ސުރެން ހަމަ އެ ރަށުގަ އެ އޮންނަ ކުޅިއަކީ އެ ރަށުގެ ރައްޔިތުންނަށް ވެސް މަގްބޫލު ތަނެއް. އެއާ އެކީގަ ހަމަ ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކުން ވެސް ހަމަ އެ ރަށަށް ޒިޔާރަތް ކުރައްވާފި ކަމުގަ ވަނީ ނަމަ ހަމަ ކުޅިއަށް ގޮސް އެ ތަނުގެ އެތަން ހަމަ ބަލާލުމަށް ހަމަ ޝައުގުވެރިވޭ. އެހެންމަ ޕްރޮގްރާމްގެ ތެރެއިން މިހާ ހިސާބުން ލިންމެން މިއުޅެނީ ހަމަ ހުރާގެ ކުޅިއާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފަވާ ހާއްސަ ރިޕޯޓެއް ގެނެސްދޭން. ކާފަތޮޅު ހުރާއަކީ ޤުދުރަތީ ގޮތުން ތަފާތު ރީތިކަމެއް ލިބިފަވާ ފުރިހަމަ ރަށެއް. މި ރަށަކީ މި ރަށުގެ ރައްޔިތުން އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން ފަޚުރުވެރިވާ ރަށެއް. ހުރާގެ ކުޅިއަކީ ހުރާ ޚާއްޞަވާ އެއް ސަބަބު. މިއީ ޒަމާނުއްސުރެ ހުރާގެ ރައްޔިތުންނަށް ބޭރުން އެރަށަށް އަންނަ ބީރައްޓެހިންގެ ލޯތަކުގެ ސަމާލުކަން ހޯދާފަވާ ތަފާތު ތަނެއް. ރަށަށް އަންނަ ދޭސީ ބިދޭސީ ހުރިހާ އެންމެންގެ ޝައުގުވެރިކަން ހޯދާފަވާ ތަނެއް. ހުރާގެ ކުޅި ހިމެނޭ ސަރަހައްދަކީ ހިތްގައިމު ސަރަހައްދެއް. އެއްކޮޅުން މޫދާ ގުޅިފަ އޮންނަ ތަނަކަށް ވުމާއެކު، މި ކުޅީގަ ލޮނުގެ އަސަރު ކޮންމެވެސް ވަރަކަށް ހިމެނުމަކީ މި ކުޅި އާދަޔާ ޚިލާފުކޮށްދޭ އެއްކަންތައް. މި ކުޅީގެ ފުންމިން ކަނޑުގެ އޮއެވަރާ އެއްގޮތަށް ބަދަލުވަމުން ދާއިރު، އާއްމުގޮތެއްގަ މެދުދިޔާގަ ކުޅީގެ ފެންގަނޑު އޮންނަނީ 2 ފޫޓާ 3 ފޫޓާ ދެމެދުގެ ފުންމިނެއްގަ. ހުރާގެ ކުޅިން އާއްމުކޮށް ރާއްޖޭގެ ކުޅިތަކުން ފެންނަ ހިތްގައިމުކަން ވަރަށް ފުރިހަމައަށް ފެނިގެންދޭ. ހުރާގެ ކުޅި ސަރަހައްދުގަ އާއްމުކޮށް ކުޅި ހިމެނޭ ސަރަހައްދުގަ ހެދޭ ކަނޑޫފަދަ ގަސްގަހާގެހި ފެންނަން ހުރޭ. ސީދާ ދިރާސާއެއް ކުރެވިފަ ނެތްނަމަވެސް، މި ސަރަހައްދުގަ 10 ވަރަކަށް ބާވަތުގެ ގަސް ހެދިފަވާ ކަމަށް މިހާތަނަށް ހޯދިފަވާ ހޯދުންތަކުން ދައްކާ. މި ގަސްތައް ހެދިފަވާ ސަރަހައްދުގަ 0.5 މީޓަރަށް ޗަކަ ހެދިފަ ހުރޭ. މި ސަރަހައްދުގެ ޗަކައިގަ އެ ސަރަހައްދުގެ ދިރުންތަކުގެ ތެރެއިން ހަލާކުވެ ފަނާވެގެންދާ ތަކެތީގެ މާއްދާތައް ގިނަ އަދަދަކަށް އެކުލެވޭ. ކުރިން މި ހިސާބު ވަރަށް ބޮޑަށް ގެނބި ނަމަވެސް، މިހާރު ކުޅީގެ އައްސޭރިއަށް ފަސް އެޅުމާ ގުޅިގެން އެ ސަރަހައްދު މިހާރު ނުގަނބާ ކަމަށް އެ ރަށު މީހުން ބުނޭ. މި ސަރަހައްދުގެ ޤުދުރަތީ ރީތިކަމަށް އިތުރު ފުރިހަމަކަމެއް ގެނެސްދެނީ ހަމަހިމޭންކަމާ